హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు మై ఛానల్. మా గార్డెన్లో పచ్చి పిచ్చి మొక్కలు ఉన్నాయి. వాటితో పాటు వంగ మొక్కలు, బంతి మొక్కలు, ఇలా చాలా రకాల కొన్ని మొక్కలు ఉన్నాయి. ఈరోజైతే పచ్చిమిర్చి కోస్తున్నాను. పచ్చిమిర్చి అయితే చాలా కాసాయి ఫ్రెండ్స్. మీరే చూస్తున్నారు కదా మా తోటలో కాసిన పచ్చిమిర్చి. నాకు గార్డెనింగ్ అంటే చాలా ఇష్టం ఫ్రెండ్స్. ఇంకా కొంచెమే కోసాను, ఇంకా ఉన్నాయి. ఈ బ్లాగ్ మీకు నచ్చింది అనుకుంటున్నాను ఫ్రెండ్స్. అయ్యో ఫ్రెండ్స్, కనకాంబరాలు, బంతి మొక్కలు, కనకాంబరాలు, వంకాయలు. ఓకే ఫ్రెండ్స్, బాయ్.